예전에는 급여 적용을 받지 못해서 검사 비용이 엄청 비쌌습니다. 그때는 비용이 한 60만 원에서 70만 원 정도 비용이 들었는데 2018년 7월부터 드디어 수면다원 검사가 급여 적용이 되면서 비용이 많이 저렴해졌습니다. 저희 같은 개인 의원 기준으로 13만 3천 원 정도 비용이 들고요. 종합병원이나 대학병원은 약 15만 3천 원 정도의 비용을 지불하게 됩니다. 그런데 이렇게 급여 적용을 받으려면 몇 가지 급여 기준에 충족이 돼야 됩니다. 이 충족을 받지 못하면 건강보험공단에서 이 수면다원 검사를 지원해주지 않습니다. 양압기 치료를 하는 경우에는 양압기 비용은 이제 렌탈인데 한 달에 18,800원 정도로 알고 계시면 되는데, 그 마스크 같은 거 소모품 비용도 건강보험 적용이 되기는 하는데 1년에 몇만 원 정도 비용이 든다라고 알고 계시면 됩니다.